އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަ ވަނީ، "والله لا يؤمن، والله لا يؤمن، والله لا يؤمن." ތިން ފަހަރު އެކަލޭގެފާނު މިގޮތަށް ޙަދީޘް ކުރައްވަނީ. ﷲ ގަންދީ ދަންނަވަމޭ، އެމީހަކު އީމާންވި ކަމުގަ ނުވެޔޭ. ﷲ ގަންދީ ދަންނަވަމޭ، އެމީހަކު އީމާންވި ކަމުގަ ނުވެޔޭ. ﷲ ގަންދީ ދަންނަވަމޭ، އެމީހަކު އީމާންވި ކަމުގަ ނުވެޔޭ. ދެން ޞަޙާބީ ބޭކަލުން ދަންނަވަނީ، "ومن يا رسول الله؟" އޭ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައޭ، ކާކުތޯއޭ އީމާން ނުވަނީ؟ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، "الذي لا يأمن جاره بوائقه." އޭނަގެ އުނދަގުލުން އޭނަގެ އަވަށްޓެރިޔާ ސަލާމަތް ނުވާ މީހާ، އެ މީހަކީ އެއީ އީމާންވި މީހެއްކަމުގަ ނުވެޔޭ. އެހެންވެ އަޅުގަނޑުމެންގެ އުނދަގޫތަކުން، އަޅުގަނޑުމެންގެ ފަރާތުން ފޯރާ އެންމެހާ އުނދަގޫތަކުން އަޅުގަނޑުމެންގެ އަވަށްޓެރިން ސަލާމަތް ނުވާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ އީމާންކަން ފުރިހަމަ ނުވާ ކަމުގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވަނީ. އަދި ކިއެއްތޯ، އަޅުގަނޑުމެންގެ އީމާންތެރިކަން ފުރިހަމަ ނުވުމުގެ އިތުރުން އެއީ އަޅުގަނޑުމެންނާ ސުވަރުގެޔާ ދެމެދުގަވާ ހުރަހެއްކަމުގަ އެކަލޭގެފާނު ބަޔާންކޮށްދެއްވާފަ ވަނީ. "لا يدخل الجنة من لا يأمن جاره بوائقه." އޭނަގެ އުނދަގުލުން އޭނަގެ އަވަށްޓެރިޔާ ސަލާމަތް ނުވެއްޖެ މީހާ ސުވަރުގެ ނުވަންނަ ހުއްޓޭ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ.